আমরা যে food hygiene course করি বা অনেক অনেক কোম্পানিয়ে দেখছি food hygiene course করাইন, বিশেষ করি আমার একটা অনুরোধ থাকবো, আমরা যারা ওনার আছইন, যারা এই ব্যবসাত জড়িত আছইন, যে the sticker doesn't mean a thing if your chef, if your cook, if your porter doesn't know about the hygiene, about the food temperature. So আমরা যেরু যাই, আমরা ইটা এক্সামিনেশনো, আমরা দয়া করি let them do their knowledge test. Let them read through the papers before they sit in an exam. যে আমি এক্সামো বইলাম, আমারে কইয়া কইয়া দিলাইলা, which is wrong, totally wrong আমি মনে করি। যে ইটা থাকি আমরার নয়া শেফ অকল বা কিচেন স্টাফ অউকা, front of the house staff, তারা কিচ্ছু শিখের না। তারা auto pass, auto stick দিলার। But end of the day, back আমরা behind the door আমরা কিতা অইয়া যার, ইটা আমরা বুঝতাম অইবো। তারা যদি একটু নলেজ থাকে যে আমার ওলা ওলা থাকতে অইবো, দেন তারা থাকবো। বাট আমি যদি খালি সার্টিফিকেটর দায় আর আমি খালি ফাইভ স্টারর দায় গিয়া একটা পেপার মার্ক করি লইয়া আইলাম, which is আমি কই টোটালি রং।